여보야 안녕 여보야 안녕 여보야 안녕 여보야 안녕 여보야 안녕 여보야 안녕 여보랑 오랫동안 연애를 했지만 그래도 여보한테는 아직 배울 게 너무 많은 것 같아 배울 게 너무 많은 것 같아 여보 닮고 나 닮은 아이도 그 점을 배우면서 오랫동안 같이 살고 싶어 나랑 같이 살다 사랑해 너무 잘 알았어요 너무 잘 알았어요